అట్రిషన్ అంటే ఏంటి? ఎందుకొస్తుంది? దీనికి ట్రీట్మెంట్ ఏంటి? దీనికి ట్రీట్మెంట్ చేయించుకోకపోతే మనకు ఫ్యూచర్‌లో వచ్చే ప్రాబ్లమ్స్ ఏంటి? ఈరోజు మనం మాట్లాడుకోబోతున్నాం. సో, ఇన్ జనరల్‌గా అట్రిషన్ ఎవరిలో ఉంటుంది? ఎందుకొస్తుంది? ఇటియాలజీస్ ఏంటి అంటే, అట్రిషన్ అంటే మనం పళ్ళని బాగా కొరకడం. అంటే పై పళ్ళని, కింద పళ్ళని కొంతమంది కొరుకుతూ ఉంటారు. కొంతమంది కోపంలో కొరుకుతారు. కొంతమంది హ్యాబిచ్యువల్ అంటే బ్రక్సిజం అంటారు. డయూర్నల్, నాక్టర్నల్ అంటే మార్నింగ్ టైంలో, డే టైంలో కానీ లేదా నైట్ టైంలో కానీ కొరుకుతూ ఉంటారు. అండ్ ఓల్డ్ ఏజ్ పేషెంట్స్‌లో చాలా కామన్‌గా చూస్తాం. పళ్ళు అనేది ఫిజియోలాజికల్‌గానే అరిగిపోతాయి. సో, ఈ అట్రిషన్ అనే దాన్ని మనం గ్రేడింగ్ చేస్తాం. మైల్డ్, మోడరేట్, సివియర్ అట్రిషన్ అన్నమాట. అంటే ఏంటి అంటే ఈ పళ్ళు అరిగిపోవడం అంటే ఎనామిల్ లేయర్ అనేది పోతూ ఉంటుందండి. పళ్ళు అరగడం అంటే. కొంతమందికి కొద్దిపాటిగే అరుగుతుంది. అంటే మనకు మైల్డ్ అట్రిషన్ అంటారు. గ్రేడ్ 1. మైల్డ్ అట్రిషన్‌లో ఏమవుతుందంటే సెన్సిటివిటీ అలా ఏమి ఉండదండి. జస్ట్ టీత్ షేప్ ఔట్ అవుతూ